মিজানুর মাদ্রাজার ওয়াজ আপনার কিলা লাগে? আমার কাছে ভালোই লাগে, কার কাছে কেমন সেটা তো বলতে পারবো না। শুনইন নি তান ওয়াজ আপনে? জি। উনি অনেক ভালো বক্তৃতা দেয়, ওনার বক্তৃতাগুলো অনেক ভালো লাগে। নিউ জেনারেশনের জন্য উনি অনেক উজ্জ্বল একটা নক্ষত্র। আসসালামু আলাইকুম প্রাণপ্রিয় ভিউয়ার্স, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ ভিউয়ার্স, আপনারা সবর দোয়ায় আমিও ভালা আছি। তো ভিউয়ার্স, আপনারা দেখতা পাররা আমি এখন বর্তমানে আছি আমরা সিলেটর সব থাকি ফেমাস জাগা, যেটা আমাদের শাহী ঈদগাহ, যেখানো প্রতি শুক্রবারে ঈদর সময় লাখো লাখো মুসল্লি অকল নামাজ পড়ইন। তো আমরা এখন আছি অউ জাগাত। তো ভিউয়ার্স, আশা করি আপনারা থাম্বনেইল দেখিয়া ভিডিও বুঝতা পারছইন। জি অয়, জি অয়, জি অয়, জি অয়। সবর প্রাণপ্রিয় মানুষ ডক্টর মিজানুর রহমান আজহারি। তো ভিউয়ার্স, আজকে আমরা আপনারারে দেখাইমু জনাব মিজানুর রহমান আজহারি সম্পর্কে কিছু পাবলিক রেসপন্স দেখাইমু। আমরা সিলেটর মানষে জনাব মিজানুর রহমান আজহারিরে কতটুকু পছন্দ করইন এবং তান বিষয়ে মানষে কিতা কইন। সো ভিউয়ার্স, আমরা ওটা আপনারারে দেখাইমু। আশা করি ভিউয়ার্স, আজকে ভিডিও আপনারার সবর ভালা লাগবো। আর ভিউয়ার্স, ভিডিও যদি ভালা লাগে থাকে অবশ্যই ভিউয়ার্স লাইক দিবা, কমেন্টস করি আপনার গুরুত্বপূর্ণ মতামত জানাইবা। আর অবশ্যই ভিউয়ার্স, আমরা চ্যানেল সাবস্ক্রাইব করবা, সাবস্ক্রাইব মারি bell icon press করতে ভুলবা না। আর আমরা অলাখান আপনারার সবসময় সুন্দর সুন্দর ভিডিও দিয়া যাইমু, সো আমরার লগে থাকবা। চাউক্কা, আমরা এখন যাই দেখি মানষে কিতা কইন তারা। দুই ভাই বলছেন, কিন্তু আমরা তারা দেখি, তারা কিতা কইন। ভাই, আসসালামু আলাইকুম, ভালা আছইন? ওয়ালাইকুম আসসালাম। জি ভাই। ভাই, বাসা কোন জাগাত? বাসা তো এখানে। ভাই, আপনে ডক্টর মিজানুর রহমান আজহারিরে চিনইন নি? জি। ডক্টর মিজানুর রহমান আজহারির ওয়াজ আপনার কাছে কিলান লাগে? বা, অনেক ভালো লাগে। খুব অনেক ভালো লাগে। জি। মানে ডক্টর মিজানুর রহমান আজহারির ওয়াজ কোনো সময় গেছইন নি? মানে কতটুকু ভালা লাগে? আপনার একটা অনুভূতি, মানে কিছু একটা মানে যাওয়া হয় নাই, কিন্তু তার ওয়াজ দেখছি, ওয়াজ শোনা হয়। মানে কতটুকু ভালা লাগে? বা আপনার তানরে লইয়া আপনার মনোভাব মানে কিতা? একটু যদি কইতা আমরা খুশি অইলাম মানে। না, তানরে লইয়া তো মনোভাব অনেক ভালো। তার ওয়াজ তো শুনে অনেক কিতা। আচ্ছা, মিজানুর রহমান আজহারির মানে কোনো ওয়াজ, ছোটখাটো কোনো ওয়াজ আপনার মনো আছে যেটা আপনে কইতা পারবা? আর যদি সিলেট তান মিজানুর রহমান যদি ওয়াজো আইন, তাইলে আপনে কিতা যাইবা নি তান ওয়াজত? Of course. যাওয়ার ইচ্ছা আছে, না নি? আর শুনিয়া ভালা লাগলো, আপনে মিজানুর রহমান আজহারির ওয়াজ শুনইন। ধন্যবাদ। আসসালামু আলাইকুম। তো ভিউয়ার দেখছইন, আমরা এখন আপনারারে দেখাইছি একজন ডক্টর মিজানুর রহমান আজহারিরে লইয়া, আমরার দুই ভাইয়ে কইছইন, তারার খুব ভালা ফিলিংস এবং তারা মিজানুর রহমান আজহারিরে খুব বেশি পছন্দ করইন এবং মিজানুর রহমান আজহারির ওয়াজ তারা শুনইন। শুনিয়া খুব ভালা লাগছে। আশা করি ভিউয়ার্স আপনারারও ভালা লাগবো। দেখি আমরা দুই একজন আপনারারে জিগাই তারা কিতা কইন। তো ভিউয়ার্স, আমরা এখন ভাই, দু ভাই দেখাও। আমরা এখন মোবাইল দেখলাম যে dashing hip hop ভাই। আসসালামু আলাইকুম ভাই, ভালা আছইন নি? ভাই, আমরা 1 মিনিট সময় দিতাম পারমু নি আপনার লাগি? অবশ্যই ভাই, আপনার লাগি তো বেকার ভাই। ধরো ভাই, হেডফোন ওটা লউক্কা। আচ্ছা ভাই, মিজানুর রহমান আজহারিরে চিনইন নি? অবশ্যই ভাই, তরুণ যুবক অকলর তাইন একটা এক্সপার্ট। ভাই, মিজানুর রহমান আজহারি আপনার কিলান লাগে? খুবই ভালা লাগে ভাই, খুবই ভালা মানুষ। আর তান ওয়াজগুলা খুবই সুন্দর। আমি ভাই অনেক অনেক ইন্সপায়ার্ড অইছি তানরে দেখিয়া। মানে, not only me, there are lots of people like me who are getting inspired by him. So, কিতা কইতাম ভাই, আমি আপনারা যে আমার খুবই ভালা লাগে, আমার একজন ফেভারিট মানুষ সম্পর্কে আইয়া জিকাইরা, খুবই অন্তত খুশি অইছি ভাই। আচ্ছা, তো ভাই, মিজানুর রহমান আজহারির এমন কোনো ওয়াজ আপনার মানে মনো আছে, আপনে একটা এক লাইন কইতা পারবা? অবশ্যই ভাই, তাইন একটা কথা কইছলা ভাই মাজার পূজারি সম্পর্কে। তো অউ ওয়াজটা আসলে আমার খুবই অত্যন্ত ভালা লাগছে। আমি ফার্স্ট ওয়াজ ওখান থাকি খুব বেশি ইন্সপায়ার্ড অইছি তান ওয়াজ হুনি। তো তাইন কইছলা যে বর্তমানে মানুষগুলা আছে, অনেক মানুষ আছে মানে ফল কইবারে, মাজারো যায় গিয়া টেকা দেয়, ই টেকাটা দেয় কারে ভাই? কার স্বার্থে দেয়? পীর আউলিয়া কিতা কইছইন নি যে আমি মারা যাওয়ার পরে ওখানো পড়ি থাকো, ইলা কিচ্ছু কইছইন না। বাট আমি ওটাও কইতাম পারমু যে ভিউয়ার্স সবে দেখরা, আশা করি দেখবা। জি, জি। তো ওটাও কইমু যে মাজারো কেউ অনর্থক কেউ টেকা দিবা না, ঠিক আছে? এতিমখানাত দেউক্কা, মসজিদো দেউক্কা, সওয়াব অইবো এবং এতিম অকলে খাইবো। জি, জি, জি। মাজারো আমি মনে মাজারো টেকা দেওয়া যদি এটা যাই, তাইলে নবীজির পা, মানষে কবরো টেকা দেয়, পার নাই। তাইন খুব সুন্দর করি কনভিন্স করছইন মানুষরে, আমার খুবই ভালা লাগছে। খুব ভালা লাগলো ভাই আপনার কথা শুনিয়া। ধন্যবাদ, আপনারা আপনার গুরুত্বপূর্ণ সময় দিয়ে সাহায্য করছেন। অত সুন্দর ভাই, ভিউয়ার দেখতে পারছেন আপনারা, ভাই খুব সুন্দর বক্তৃতা, মানে মিজানুর রহমান আজহারি সম্বন্ধে খুব সুন্দর সুন্দর এবং খুব ভালা ভালা কথা কইছইন, যে কথা শুনিয়া আমারও খুব ভালা লাগছে। আমরাও চাই আমরা যুব সমাজ এবং বাংলার সব মানুষ মিজানুর রহমান আজহারিরে ভালোবাসতা, পছন্দ করতা এবং মিজানুর রহমান আজহারির ওয়াজ চলতো। ধন্যবাদ ভাই আপনারে, আপনার গুরুত্বপূর্ণ সময় দিয়া সাহায্য করছেন। তো ভিউয়ার্স, আপনারা দেখতা পারছেন, আমি এখন দুইজন ভাইরে জিগাইছিলাম, তারা মিজানুর রহমান আজহারির সম্বন্ধে খুব সুন্দর সুন্দর কথা কইছেন, আমরা খুব ভালা লাগছে। তো আমরা এখন চেষ্টা করমু আরো তিন চাইরজন মানষরে আপনারা দেখানি, তারা কিতা কইন মিজানুর রহমান আজহারি সম্পর্কে। আসসালামু আলাইকুম, ভালা আছইন নি? জি, ভালা, আপনি ভালা আছইন? জি, আপনার বাসা কোন জায়গাত ভাই? ও, আমার বাসা তো রায়নগর রাজবাড়ি। রায়নগর সিলেট হবে না নি? সিলেট, বাট আমার গ্রামর বাড়ি হলো বড়লেখাত। জি, আচ্ছা, তো আমরা মানে একটা ইউটিউব মানে শো চলের যে মিজানুর রহমান, ডক্টর মিজানুর রহমান আজহারিরে লইয়া। তো ডক্টর মিজানুর রহমান আজহারি আপনার কিলান লাগে? মিজানুর রহমান আজহারি তো আমার খুব ভালা লাগে, তানর ওয়াজ আমরা সব সময় হুনি। খুব সময়, মানে সব সময় হুনি তানর তাফসির, খুব ভালা লাগে। খুব ভালা লাগে। ফেব্রুয়ারি 12 তারিখ আমরার গ্রামো আইবা তাইন। কোন জায়গা? বড়লেখা। বড়লেখা। কলাজুরা থাকি। বড়লেখা তো একবার আইয়া গেছইন, জানি। তানর এই যুগর মানে আলোচিত একজন বক্তা মিজানুর রহমান আজহারি, যার মানে আতো অনেক আমরা বেদিন ভাই অকল মানে দিনো আইছে, হিন্দু ভাই অকল দিনো আইছে, বড়লেখাত যে গত দিন আর কি বড়লেখাত একজন মুসলমান হইছইন, হিন্দু একজন মুসলমান হইছইন। জি, জি। আর তানর তো মানে প্রচুর ভক্ত মিজানুর রহমান আজহারি। এমনকি খালি মানে পুরুষ নায়, অনেক মহিলা অকল, জি, মহিলা তানর, জি। তো আপনার কাছে মানে কিলা মানে মিজানুর রহমান আজহারি যেগুলা যে কররা, আপনার কাছে চাইন মানে আমরা মানে আপনার অনুভূতিটা আপনার শুনতাম আসলাম যে আপনার আগে যেমন মানে আপনার আগর লাইফস্টাইল এক লাখান আছলো, আর মিজানুর রহমান আজহারি ওয়াজ শুনিয়া আপনার লাইফো কিছু পরিবর্তন হয়, অনেক মানুষর পরিবর্তন আইছে, পরিবর্তন আইছে দেখি মানুষ ইসলামের পথে আর। জি, ডেফিনেটলি পরিবর্তন আইছে। পরিবর্তন আইছে। কারণ তানর যে কথাগুলা খুব সুন্দর, মানে বুঝাইয়া যে কইন তাইন, তানর কথাগুলা হুনিয়া অনেক, যে কোনো মানুষর আর কি অনেকটা ইমপ্রুভ হইছে। ভাই, আপনার কাছ থেকে আসলে ডক্টর মিজানুর রহমান আজহারির ওয়াজ শুনিয়া আমরা সবার প্রাণপ্রিয় বক্তা মিজানুর রহমান, ডক্টর মিজানুর রহমান আজহারি, আমরার খুব ভালোবাসার একজন মানুষ। তো ধন্যবাদ আপনারে, আপনার গুরুত্বপূর্ণ সময় দিয়া আমরারে মানে সময় দিছইন, ভালা থাকবা। Thank you ভাই, আমি যে তানর বিষয়ে মানে কিছু একটা কইতাম পারছি, আমারও মানে ভালা লাগে। অবশ্যই ভাই, নামাজ পড়বা, সবার লাগি দোয়া করবা, আমরার লাগি দোয়া করবা। জি ভাই, আমরার লাগি দোয়া করবা। ইনশাআল্লাহ। ওকে, আচ্ছা, ওকে, thank you. ওকে, আল্লাহ হাফেজ। আচ্ছা। ভিউয়ার্স, আপনারা দেখছইন, আমরা একজনর বক্তৃতা লইছি, হুনছি তানর বিষয়ে। আমরা এখন যাইমু আরেকজনর কাছে যাইমু, দেখমু তাইন কিতা কইন। আসসালামু আলাইকুম ভাই। ভাই, ভালা নি? ভাই, দাঁড়ান ভাই, জুমার নামাজ পড়ি আইছইন মনে হয়, না নি? এটা তো রক্ষাত। ভাই, মিজানুর রহমান আজহারি চিনইন নি? জি? মিজানুর রহমান আজহারি? জি, জি। আচ্ছা, তো মিজানুর রহমান আজহারি আপনার কিলান লাগে ভাই? মিজানুর রহমান আজহারির ওয়াজ আপনে শুনইন নি? জি, জি, জি। মিজানুর রহমান আজহারি সম্পর্কে দুইটা কথা যদি কইন, আমরা তো খুশি অইমু। খুব ভালা করি শুনইন, না নি? জি, জি, জি। তো মিজানুর রহমান আজহারির ওয়াজ আপনার খুব ভালা লাগে, তানরে আপনার কিলান লাগে? না, ভালা। খুব ভালা, না নি? জি, খুব ভালা। মিজানুর রহমান ওয়াজো কোনো সময় গেছলা নি? জি, জি, গেছি। কোন জায়গাত গেছলা ভাই? ভাই, আমি গেছলাম আপনার লাকসাম। লাকসাম। ঠিক আছে, ঠিক আছে। তো আপনে কিতা চাইন নি যে মিজানুর রহমান আজহারি সিলেট আইতা? ইনশাআল্লাহ আইতা, আমরাও তো চাইয়ার আইতো। আচ্ছা, আচ্ছা, ঠিক আছে। তো ধন্যবাদ, আপনার গুরুত্বপূর্ণ সময় দিয়া আমরারে হেল্প করছইন। আচ্ছা। ভালা থাকবা, সুস্থ থাকবা। আল্লাহ হাফেজ। তো ভিউয়ার দেখছইন, আমরা এখন একজন ভাইরে পাইছি, তো তানরে জিজ্ঞাসলাম মিজানুর রহমান আজহারি সম্পর্কে। খুব সুন্দর তাইন কইছইন, যদিও সম্ভবত মনে হয় ভাই এত সময় নাই, ভাই কই যাইতা এক জায়গাত। তো আমরা আরো দুই একজন মানষরে জিগাইমু, দেখমু যে মিজানুর রহমান আজহারি সম্পর্কে মানষে কিতা কইন। আমরা ও ভাইতারারে জিগাইমু, দেখি না ভাইতারা কিতা কইন। আসসালামু আলাইকুম ভাই, ভালা আছইন নি? ভালা আছইন নি ভাই? ডক্টর মিজানুর রহমান আজহারি চিনইন নি? জি। আপনার ওয়াজ শুনইন নি আপনে? জি। মিজানুর রহমান আজহারির ওয়াজ আপনার কিলান লাগে? আমার কাছে ভালোই লাগে, কার কাছে কেমন সেটা তো বলতে পারবো না। শুনইন নি তানর ওয়াজ আপনে? জি। আর তানরে লইয়া আপনার কোনো ফিলিংস আছে বা কোনো ধরনের ফিলিংস বা কোনো কিছু যদি থাকে আপনার মনে হয়, যদি আপনার মানুষটা ওলাখান, ওলাখান, ওটা ভালা লাগে, ওলা ভালা লাগে, খুব ভালা লাগে, কিছুটা কউক্কা। আমার কাছে ভালো লাগে। ভালা লাগে। ভালো লাগে, তার কথাবার্তা সুন্দর, মাধুর্য, সুন্দর। এডুকেটেড। এডুকেটেড, তো ঠিক আছে। তো তানর ওয়াজে কোনো সময় গেছইন নি আপনে? না, ওয়াজে যাওয়ার এখন সিলেট তো বুধবার আইছইন। সিলেটে আসছে শুনছি, কিন্তু যাওয়া হয় নাই। আচ্ছা, তানর যদি দুই একজনের ভিতরে তাইন যদি আমরার সিলেট ওয়াজে যদি আইন, তাহলে আপনে কিতা যাইবা নি? ইনশাআল্লাহ, যাওয়ার ইচ্ছা আছে। আর ভাইর? ভালো লাগে সবসময়। সবসময় ভালা লাগে? রেগুলার শুনি ওয়াজ। ওয়াজ শুনি, তো ওয়াজ শুনা, শুনতা অবশ্যই। মিজানুর রহমান আজহারির এমন কোনো ওয়াজ আপনার মনো আছে নি, যেটা কইতা পারবা, আমরার দর্শকরে কইতা পারবা? আসলে সবগুলাই তো শোনা হয় আর। আচ্ছা, মিজানুর রহমান আজহারির যে কয়েকদিন একটা মানে ওয়াজো তাইন কইছলা যে ফেসবুকর মাধ্যমে কিন্তু মানষরে হেল্প করা যায়, ওয়াজ শুনছিলা নি? ফেসবুকের মাধ্যমে হেল্প করা যায়। ফেসবুকর মাধ্যমে মানে যে মানষরে ব্লাড দিয়া, ব্লাডর মাধ্যমে একজন মানষরে হেল্প করা যায়, একটা গ্রুপ বানাইয়া। ফেসবুক প্রোফাইলে মানে আপনার ব্লাড গ্রুপটা লিখে রাখলে কোনো মানুষের দরকার পড়লে আপনি মানে হেল্প করা যায়। হেল্প করা যায় তো। ঠিক আছে, ভালা লাগলো ভাই আপনার আসলে মাতিয়া। আর অবশ্যই ওয়াজ শুনবা, নামাজ পড়বা, সবর লাগি দোয়া করবা। ইনশাআল্লাহ। আর thank you ভাই, আপনার গুরুত্বপূর্ণ সময় দিয়া আমরারে হেল্প করছইন। তো ভিউয়ার্স, আপনারা দেখছইন, আমরা অউ সময় আপনারারে ঘুরিয়া ঘুরিয়া দেখাইছি, অনেকর মানে কথা শুনছি মিজানুর রহমান আজহারিরে লইয়া। আমরা এখন দুইজন, আমরা আরো দুই দিনিদার ভাই অকলর কাছ থাকি মিজানুর রহমান আজহারি হুজুরর সম্পর্কে কিছু হুনমু, দেখি তারা কিতা কইন। আসসালামু আলাইকুম ভাই, ভালা আছইন নি? আলহামদুলিল্লাহ, অনেক ভালো আছি। ভাই, আসসালামু আলাইকুম, ভালা আছইন নি? ওয়ালাইকুম সালাম, জি, ভালো আছি, আপনি? তো ভাই, মিজানুর রহমান আনসারীরে তো চিনইন না নি? জি, জি, জি। মিজানুর রহমান আনসারীরে আপনার কাছে কিলান লাগে? জি, উনি অনেক ভালো বক্তৃতা দেয়, ওনার বক্তৃতাগুলো অনেক ভালো লাগে। নিউ জেনারেশনের জন্য উনি অনেক উজ্জ্বল একটা নক্ষত্র, মানে ওনার যুব সমাজর লাগি আর। জি, জি, অনেক ভালো লাগে। মানে ইয়াং জেনারেশনে উনি অনেক ভালো, অনেক ভালো, মানে ওনাকে সবাই ফেভারিট। ফেভারিট। তো ভাই, মিজানুর রহমানর এমন কুনু ওয়াজ আপনার, ওয়াজ তো আমরা সবাই শুনি, আমরা সব শুনি ওয়াজ, এমন কুনু ওয়াজর আছে নি আপনার মনো আছে, মাইন্ডো মাঝে আছে, দুই একটা কিছু কইতা পারবা? আচ্ছা, তো মিজানুর রহমান আনসারীর ওয়াজো কুনু সময় গেছইন নি আপনে? না। যদি যাওয়া অইছে না, আফসোস। আফসোস যাওয়ার। তো মিজানুর রহমান আনসারী যদি সিলেট আইন, তাহলে কি আপনারা কি যাবেন মিজানুর রহমান আনসারীর ওয়াজে? অবশ্যই যাবেন। তো ভাই, ধন্যবাদ আপনাদেরকে, আপনার গুরুত্বপূর্ণ সময় দিয়ে আমাদেরকে হেল্প করার জন্য। ওয়াজ শুনবেন এবং সবাইকে ইমানের দাওয়াত দিবেন, ইসলামের দাওয়াত দিবেন। ইনশাআল্লাহ। ভালো থাকবেন, সুস্থ থাকবেন এবং সবাইকে ভালো রাখার চেষ্টা করবেন। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আসসালামু আলাইকুম। সো ভিউয়ার্স, আপনারা দেখতা পারছইন, আমরা অউ সময় আপনারা ডক্টর মিজানুর রহমান আশআরির কিছু মানুষরে মানে জিজ্ঞেস, পাবলিক রেসপন্স দেখাই যে সিলেটর মাইনষে ডক্টর মিজানুর রহমান আশআরিরে কতটুকু পছন্দ করে এবং মিজানুর রহমান আশআরিরে লইয়া তারার ফিলিংস কিতা, ভিউয়ার্স আপনারা দেখাইছি। আশা করি ভিউয়ার্স আপনারার ভিডিও ভালা লাগছে। আর যদি ভিউয়ার্স ভিডিওর মাঝে কুনু ভুল অইয়া থাকে আমার, অবশ্যই প্লিজ ভিউয়ার্স আপনারা আমারে ক্ষমা দৃষ্টিতে দেখবা, কারণ মানুষ মাত্র ভুল, ভুল অইতে পারে স্বাভাবিক। তো ভিউয়ার্স আশা করি আপনারার ভিডিও সব ভালা লাগছে। আর অবশ্যই আমার চ্যানেল সাবস্ক্রাইব করবা, ভিডিও যদি ভালা লাগে থাকে ভিউয়ার্স অবশ্যই শেয়ার করে দেখার সুযোগ করে দিবা। সো ভিউয়ার্স ভালা থাকউক্কা, দেখা অইবো অন্য কোনো দিন নেক্সট কোনো ব্লগো, নেক্সট কোনো জাগাত। তার চেয়ে মনে ভালা থাকবা, সুস্থ থাকবা। আল্লাহ হাফেজ।